학우 여러분, 안녕하십니까? HNBS 뉴스입니다. 지난 8일 한남 미디어센터에서 개최한 제1회 버스킹, 모닥불이 성황리에 개최되었습니다. 조성윤 기자가 취재했습니다. 본교의 미디어센터는 지난 11월 8일 6시 메이커스페이스에서 버스킹을 진행했습니다. 10월 7일부터 2주간 한남대학교 재학생과 교직원, 지역 주민을 대상으로 참가 인원을 모집했습니다. 코로나가 점점 풀리고 나서 행사가 많아지고 있는데 학생분들에게 기억에 남을 만한 행사를 만들어주고 싶기도 했고, 이제 겨울이 시작되면서 지역민들과 학생들이 어우러지는 따뜻한 행사를 한번 기획해보고 싶어서 이제 주최하게 되었습니다. 사실 저희가 처음으로 개최한 행사다 보니까 고민이 많고 걱정도 많았거든요. 막상 행사가 되니까 많은 학생분들과 지역민분들이 찾아주셔서 정말 다행이기도 하고 감사하기도 하고 그랬습니다. 그런데 이제 행사 당일에 지역민분들이 그렇게 생각보다 많이 오시지는 않으셨어서 다음에는 이제 지역민분들도 함께 올 수 있는 행사가 됐으면 좋겠다 하는 아쉬움이 조금 남았습니다. 많은 참가자들이 함께한 이번 모닥불은 참가자들의 버스킹 무대뿐만 아니라 푸드트럭과 퀴즈 등의 이벤트도 함께 진행되어 많은 이목을 집중시켰는데요. 참가자뿐만 아니라 행사를 관람한 일부 관객들에게도 깜짝 선물을 증정하여 호응과 관심을 이끌었습니다. 제가 원래도 사람들 앞에서 노래 부르는 걸 굉장히 좋아했는데 많은 사람들 앞에서 인정받고 싶은 마음이 되게 컸었어요. 마침 모닥불이라는 행사가 이제 시작될 거라고 저에게 알림이 와가지고 잘 됐다, 자신 있는 이제 국내 락발라드로 한번 나가보자 이런 생각이 들어가지고 한번 지원해보자 해서 지원하게 됐습니다. 제 순서가 세 번째였는데 세 번째 전에 이제 총장님이 오셨을 거예요. 긴장이 돼 있는 상태에서 또 총장님도 왔다 가시고 많은 분들이 또 총장님 말씀에 귀 기울이시고 그러다 보니까 긴장이 더 많이 되더라고요. 모닥불이라는 이름답게 추운 겨울 속 캠퍼스를 뜨겁게 달군 버스킹이 된 것 같습니다. 이상 HNBS 조성윤입니다. 이번 달 초 본교에서는 2023학년도 학생자치기구장 선거가 이뤄졌습니다. 70%에 임박하는 높은 투표율로 이번 학생회를 향한 재학생들의 뜨거운 관심이 예상됩니다. 김정은 기자가 취재했습니다. 이달 10일 새로운 총학생회 영원이 학생들의 관심 속에 당선됐습니다. 높은 투표율로 당선된 만큼 내년에 대한 기대가 더욱 커지고 있는데요. 이에 본교방송국 HNBS는 새롭게 출발할 65대 총학생회를 인터뷰했습니다. 우선 많은 관심 가져주신 학우분들에게 감사드리고 싶습니다. 학우분들의 선택 덕분에 당선까지 올 수 있기 때문에 내년에는 더 나은 대학생을 이루도록 하겠습니다. 학우분들에게 잊지 못할 추억과 더 나은 학교 생활을 해드리고 싶어서 출마하게 되었습니다. 학우분들의 의견을 수렴하고 그 의견을 학교 측에게 대표로 목소리를 내어 전달하는 것이 주된 일이라고 생각합니다. 1번 수강 시스템 개선입니다. 수강 신청 시스템 개선이랑 교양 과목 개선에 대해서는 학교 측에도 이야기를 주고받아야지 알 수 있을 것 같습니다. 그리고 저희도 어느 시스템이 불편한지와 어느 교양 과목이 인원이 증가가 됐으면 좋겠다는 걸 저희 찾아 모르기 때문에 그 부분은 학생분들의 관심이 필요할 것 같습니다. 지난 3년간 코로나로 인해 온라인으로 행사를 너무 많이 해왔던 탓에 인원에도 많은 문제가 있었고 제약도 엄청 많았습니다. 하지만 내년부터는 포스트 코로나 시대이기 때문에 조금 더 많은 인원이 할 수 있는 오프라인 행사나 다른 추가적인 행사들을 진행할 것 같습니다. 이때까지 정상적으로 진행하지 못한 강연이나 박람회나 행사 같은 부분에서 인원을 늘리고 좀 더 다양하게 체험할 수 있도록 하겠습니다. 학우분들이 의견을 내주신 거에 대해서 저희가 그 일을 어떻게 했고 라는 사항을 잘 모르실 때도 있을 것 같아서 그 피드백이 중요합니다. 학우분들의 많은 관심 덕분에 앞서 말했듯이 당선도 되었고 그렇기 때문에 더욱더 학우분들을 위한 학교가 될 수 있도록 많은 것을 학교에 건의하고 학교에서 수렴할 수 있도록 노력하겠습니다. 학생들의 뜨거운 관심만큼 앞으로의 모습이 더욱더 기대되는 65대 총학생회 영원입니다. 이상 HNBS 김정현입니다. 이상으로 HNBS
뉴스를 마치겠습니다. 감사합니다.